अरे जड़ी जरटలేదు అవి చిన్నది एक बड़ा का है एक छोटा सा బాటి బాటి బాగా తెస్తా ఎన్ని ఉన్నాయి రే పంపిస్తాను అన్న రెండే ఉన్నాయన్న ఇక్కడ మూడు వేల కేజీ మూడు ఇక్కడ రెండే ఉన్నది ఇంకొకటి ఇంకో అసోసుడు ఎటు బాక్ తిప్పులో లేదు అది గుడ్లు కూడా లేవనా ఇది సౌండ్ ఎవరు చేస్తారు సౌండ్ నా బయట మిషన్ వర్క్ అవుతుంది కాదు మరి ఇదే దీంతో అరే సౌండ్ దాందే నాందే సౌండ్ అదేనా అలా ఉంచు खाना ला అన్న దాని వెనకత్ర వాడు ఉన్నాడు అనుకున్నదా ఉన్నది అలా ఉంచు जरा पता नहीं है అమ్మో వెలగొస్తుంది అది చూసారా టమాటో నేను చూసారు ఏమైనా వాట్సాప్ పంపిస్తారు కదా ఎంత పెద్ద సైజ్ వీడియో వెళ్ళలేదు రే అది ఎందుకు స్టాప్ చేసుకో అన్న ఇవి అరే స్టాప్ చేసుకోరా వీడియో అన్న బాగా గమనిస్తున్నావా వీడియో చూస్తున్నావా స్టాప్ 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 బాగా చూస్తున్నావా ఆ 4 కాల్ మధ్యన ఇంకో కాల్ ఉంది చూసావా 5 కాళ్ళు చూపిస్తానండి ఇది 3 అంటున్నారు బుర్ర కూడా కనిపించట్లేదు చూసావా అన్న ఫోటో తీయాలి